রেডি অইতায়, আইতাম আইতাম। তুমি সকালে রেডি অইয়া বারো, বারো। ইয়া আল্লাহ, আমি কিলা রেডি অইতাম গো? দামান ঘরো রইছে। তো দামান রইছে করি কিতা অইছে? দামান্দরে বুঝাইন না। তুমি এক কাম করো, দামান্দরে টুক দিয়া পিছর দরজা বায় বারইয়া আইও। তোমারে যে সুন্দর লাগে। আচ্ছা, হুনো তে, কাজি যে আনছো নি, যে সাক্ষী উকি লাগে না নি, ওটা ঠিক আছে নি সবটা? তা সবটা রেডি আছে, তুমি তাইলে চিন্তা করিও না। মাতিও না, মাতিও না, কেউ হুনি নিব, আস্তে, আস্তে, আস্তে। আয়, আয়, আয়। আইও তে। ইয়াল্লা, তুমি আমার লাগি পাগল অইও না। দম লাগো, আগে তোমারে ভালা করি দেখিলাই। তোমারে যে সুন্দর লাগের গো, ইয়া আল্লাহ, তোমারে পুরা জোয়ান লাগের। আমি অখন বুড়া অই গেছি গি, ইয়া আল্লাহ, তুমি জোয়ান অই গেছো গি। আমার যে খুশি লাগে। ইয়া আল্লাহ, ই তো দেখলাম তুমি আমারে নজর দিলাইবায়। এরে গো, তোমারে গোপন কথা কইলে অসুবিধা নাই? অনো আইমু করি নানি, আমি পার্লারো গিয়া ডেকোরেশন করিয়া সুন্দর অইয়া আইছি। ও, বুড়ার ঘরর বুড়া, অখন বুঝলাম তোমার রূপের রহস্য কিতা। তুমি বুড়া বয়সে ঘুড়া দৌড়াইরায় নানি, এর লাগি তুমি পার্লারে গেছো, মানে উপরে দি ফিটফাট আর ভিতরে দি তোমার সদরঘাট। না, যেছাতা অউক, তোমারে কিন্তু সেই লাগের গো, সেই লাগের। তুমি বুড়া কও আর জোয়ান কও, কুনু অসুবিধা না। আমি যে তোমার প্রেমর সাগরো পড়ি গেছি, এখন পড়িয়া খালি আমি ভাসতে থাকবো, ভাসতে থাকবো। ভাসতে ভাসতে যে সময় আমি প্রেম সাগরর এখানে দূর যাইমুগি, তুমি তখন ডাক দিয়া কইবা, "এসো, এসো।" কিন্তু আমি সাড়া দেব না। কেনে? তুমি অউ কিতা মাতলায়? তুমি সাড়া দিতায় না কেনে? তুমি দৌড়িবায়, দৌড়িবায়, আমি পিছেদি ডাকমু, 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 তুমি দৌড়িবায়, আমি ডাকমু, তুমি দৌড়িবায়, আমি ডাকমু, তার বাদে তুমি সাড়া দিবায়। আমি ডাক দিলে তুমি উবাই যাইবায়। অউ লাখান অইবো, হুম? আয়, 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 তো দৌড়তাম না। আমার যে ভালা লাগে তোমারে গো। এরে, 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 বেশি ফাল্লা ফাল্লি করিও না। আর অখন যুদিন, ওই বয়সো যুদিন তুমি অখন তুমি অজ্ঞান উজ্ঞান অইয়া হার্ট ফেল করিয়া মরি যাও, তে আমি বিধবা অইয়া যাইতাম নি। না, না, না। বেশি খুশি আত্মহারা ভালা নায়। ও আচ্ছা, তে আমি একটু শান্ত অই, হ্যাঁ? এরে কে? তোমারে কমলা লেবুর লাখান লাগে। আমার শরম করে এটা। তোমার গাল অত লাল কেনে? মেরে, মনে হয় বেলাসন দিছো। না, এখনো কথা দিছি না তো। একটু পরে দিমু, তোমার লগে যাওয়া লাগবো না নি? ইয়া আল্লাহ, আসলে সকাল যত সকাল পারো তো সকাল বারো, হেরা বার সার। তুমি আস্তে মাতো, কেউ হুনিলিবো। এক কাম করো, তুমি না এক ছায়া লাগিয়া গেছে মাতো ভাই, ওই দুবাইও না। এক সাইড লাগিয়া কেউ বাইও, আমি আইলাম, হ্যাঁ? একবার তো আটটা মিলাও না। আল্লাহ রে গো, প্লিজ। ইয়া, সারা জীবনে লাইট আল্লাহ, তোমার কোনো দুসার। আচ্ছা, আচ্ছা, আচ্ছা। এ আফা, আফা, আফা ঘরো নি? না। আচ্ছা। আচ্ছা, আজকে স্কুলো গেলে না কেনে? আব্বারে ডরাইয়া তো আইলাম, এখন তুই ওটা করলে। আব্বারে ডরাইয়া যাইতি না? কিতা লাগি আব্বারে ডরাইয়া তুই স্কুল যাইতি না? আজকে আমার বড় খেলা আছে, তার লাগি স্কুলো গেছি না। কিতা রে বড় খেলা, হ্যাঁ? পড়ালেখা তো ইয়া কিতা বড় খেলা? দিমু তোরে কান ধরার নিচে। আব্বা তো ঘরো নাই। না, আব্বা ঘরো নাই। আচ্ছা, আমি ঘরো যাই। কই সকালে তুই ঘর থাকি বার অইয়া গেছস, হ্যাঁ? আর এখন আইছস। এত বিল ধরি তুই খালি বাইরে বাইরে চক্কর দিছস। কোন সময় আব্বা খালি বাড়ি থাকি বার অইয়া যিতা আর তুই বাড়িত আইতি, হ্যাঁ? হেদিনও তো তুই স্কুল মিস দিছস। আইজকেও তুই স্কুল মিস দিলি। সেদিন তো গেছি না, আমার বড় টিম আছলো ফাইনাল, বড় কাপ পাইলাম মনে। আজকে থাকি আবার শুরু অইছে। আজকে থাকি আবার শুরু অইছে। ইতা করা বাদ দিবি নি? যেতুকু আমার স্কুল বন্ধ থাকতো না, এতুকু যাইমু। কিতা মাতস, হ্যাঁ? কিতা মাতস? স্কুল যে সময় বন্ধ থাকবো, এ সময় যাইবি। এক কুনো স্কুল ফাঁকি দিয়া যাওয়া যায় না। যাইতো না। আমার কাপ, বড় কাপ জিততাম, আমার ঘরে রাখ। ইয়া, মাবুদ। ইগু তো আমার হালা সম্পর্ক তো নানি। ইগুরে মারো কেনে? তুমি মারো। কোন হালা? তুমি কেনে আইছো কিতা লাগি? তোমার ভালা লাগি মাতরাম বা। তুমি হালা কইতা এখন? তুমি কেনে আইছো? আমি তোমার লগে বিয়া করতো। না, তুই, এগু তো গাছ পাকানো অই গেছে। তুমি কেনে আইছো কিতার লাগি? বুঝলাম না, এই ভাষা খারাপ করো কেনে? আমি কিতার লাগি আই? আমি তো তোমারে দেখবার লাগি আই, আমি তো ধরবায় না। আমার শরীলো ধরবায় না, খবরদার কইয়া দিলাম। আব্বা আইলে আমি সবটা কইমু মনো রাখি। কিতা বে? আমি তো খালি মাথা না, তুমি ধরলি না। এই, ও না। মুখ বন্ধ কর। কিতার লাগি আও, হ্যাঁ? আর ইচ্ছা আছে? আচ্ছা নি। অখন আমারে মারলে আমি আব্বার টাইম বিচার দিমু মারলে কেনে। অখানো কইমু। আল্লাহ, তুই কিন্তু বেশি বাড়ি গেছস, বুঝছস নি? আচ্ছা, তোমার তো আগে শেষ করো। চলুক, চলুক। শেষ নি? ওই শেষ। ঢং দেখাত আইছো নি কেনে? কেনে ঢং দেখাত আইছো নি কেনে? প্রেমের পাঠশালা নি? এ নয়ন। ভালা কইছো। ঢং দেখাই। আপন ভাই বইন নি? হ্যাঁ। তো তোমরা লগে আমি পারমু নি? ইয়াল্লা রে বা, শুনা, তুমি কিতার লাগি আইছো কেনে? ইয়াল্লা, ও সাইলাইলা মাতো শুনিবি। আজকে বৃহস্পতিবার দিন, কত মন্দিরে, মসজিদো? অয়, অয়। বুঝছি। ইলা মাতছ কেনে? খবর আছে, বালা খবর লই আইছি বে। কিতা বালা খবর লই আইছো, ইখান তো আমি বালা করি জানি। অউ তো কইবায় যে চাচায় মানরা না, চাচারে তুমি কইতে পাররায় না, তুমার শরম করের, কিলাখান কইতায়, অতা নানি, আর কিতা কইবায়? ইয়া মাবুদ, চাচারে আমি আজকে তো কইয়া পাইলাম না, সকাল থাকি তাইন কুনানো নাপাত্তা অই গেছইন, বুঝছো নি? এরা হুনো, প্রত্যেকটা দিন নানি চাচার অজুহাত আমারে আর দেখাইও না। ইতা হুনতে হুনতে নানি আমার কানো ডিফা লাগি গেছে, আর বালা লাগে না। ওই যে আমি বিশ্বাস করি। এই, তুই আমার ভাই কিতা? না। তোরে নু না কইছি আমার ভাই। আগে সালামটা করিলে তুই। কিওর সালাম? বাদে মাইনষে কইবো দামান কুটুম বেয়াদব অইছে, বেয়াদব অইছে। তুই আমারে সালাম করা লাগতো না। তোরে আমি বারবার না করছি তুই আমার বাড়িত। আসসালামু আলাইকুম। তোর কি আর কিতা? আর তো ধরতে না। হ্যাঁ। আমি হরাইছি। না। সে চিল্লায় না। পরে উসমানী পাঠাই দেয়। আমি ইটা বুঝলাম না। আব্বায় চেঁচি ফেলতা কিতা কইন? কিতার আব্বা? কার আব্বা? আমার আব্বা, তুমি তুমার আব্বা। ও, আমার তো বউ। ও। কোন আনন্দ? হে কোন দিন আমারে বিয়া করি রাখছো? ও তে চাচা। এই, খবরদার কইলাম, মুখ সামলাইয়া মাত। হউরও নাই, বাপও নাই, চাচাও নাই। তোরে নু কইলাম তুই আমার বাড়ি বাইতে না। আমার বাড়িত নু কলঙ্কর দাগ লাগাই দিরে তুই আইয়া। এই, তুই তো বেটা এমনে সিধা বে। তবে প্রেম ফিরিতি ইতা ঠিক করে বাবা তুই বুঝোস। হ্যাঁ? তুই বড় ভিতর জ্ঞানী রে বাবা। অয় বা আব্বা, যখন তুমি থাকো না, তখনও তাইন আইন। ওই, ওই কেনে হাছা কথা কইছে? আচ্ছা, তোর খান আগে ক। তুই আইজ স্কুলো গেলে না কেনে? আস্তা দিন বাগা দিয়া কই আছলে? স্কুলো গিয়া আমি আইছি। এই, মিছা মাতছ কেনে? না বা আব্বা, স্কুলো আজকে গেছে না। ইয়া, ও বিষয় তো খারাপ অই গেছে গো, বেইমানি মাতে। আমি গেছি। আবার? চুপ। গেছে কেন টিফুন? না আব্বা, গেছে না। গেছি, গেছি। ইয়া, লও, ও তো স্কুলো গেছে। মিছা মাতছ, একবারে মারো বে, মারো। তুই মারো, তুই মারো, তুই আমার মারো। তুই আমার মারো। তোরে আমি কইছি, আমার ভাই কইছে। ইয়াল্লা, আব্বা, মারিও না। আব্বা, মারিও না। ওঠ, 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 বে। ইয়া! ওরা কইছো, আইতো না আমার বাড়ি ভাই। আমার বাড়ি আইতো না, না। যা, যা, যা। আব্বা, তোমার জুতা টেনে পড়ে গেছে। হারামজাদা। তোমরা বেটি হায়। হায়, দি মাথা। সুগা বাচ্চা উঠে। ইয়া আল্লাহ, তুমিও লাল শাড়ি পিন্দা আইছো। ও। আমারে বউ সাজিয়া। তে তুমি দামান সাজছো, আমি বউ সাজতাম না নি? এরকম সাক্ষী আর উকিল বাপ কইতে। হে, সাক্ষী আর উকিল বাপ। এই তো, এ অইলো সাক্ষী, আর এ অইলো উকিল বাপ। দূর রে বাবাই, আমি তুমার চাচার ঘরর ভাই বা, আমি তুমার উকিল বাপ অইমু কিলা? তা বিপদের সময় রে বা, তুমিও দেখি চিত অইয়া উঠতেছ। আচ্ছা, তে তুই সাক্ষী থাক, আর তুই থাক কিতা? ও আমার উকিল বাপ। আমি তুমার বড় ভাই বা, আমি তুমার উকিল বাপ অই দিমু। এই, বেবারটা কর। ওই যে তুমরা একটা আমার অখন ভাই সাজি গেলায়। তুমরা কিতা আমার আপন ভাই নি? তিন নাই 13, তুমরা একটা ঘটক। ইনো সাক্ষী আর উকিল বাপ অইলে সমস্যাটা কিতা তুমরার? কুনু সমস্যা নাই। সাক্ষী দেও আর উকিল বাপ দেও, আমরার কুনু সমস্যা নাই। টেকা পাইবার কাম, কিতা কস? জি, জি, টেকা পাইবার কাম। ওই তো ঠিক আছে, তুমরা বেটা টেকা পাইতায়, তুমরা কেনে ইনো লয় বেউ তুকাইতায়, হে? টেকা পাইবায়, শেষ। কুনু সমস্যা নাই, আমরার টেকা দরকার, আমরা সাক্ষী দিমু, নাইলে কেউ উকিল বাপ অই দিমু, অসুবিধা নাই। অইছে তে মুখ কান বন্ধ কর, সময় যার। ও মুখ বন্ধ। এরে, আমি কাজী অফিসে যাই। আচ্ছা, তে বিয়া অই গেছে নি? বিয়া অইতো না, অইবো। অখন তো কাজী অফিসে গিয়া দুইজনে আমরা কবুল করি দিমু, ওই তো বিয়া অই যাইবো। আচ্ছা, আচ্ছা, আচ্ছা। কই গেলা? আইয়া। কে? তুমি কেনে কিতা করো? আমি তুমারে হারা ঘর কইয়া গেলাম। কিতা অইছে? শুনো না। না, আমার শরীর ঠিক আছে। অইলে অইলে, অইলে কিতা? এরে, মাইজিরে তুকাইয়া পাইলাম না। মাইজিরে তুকাইয়া পাইলা না, মাইজি তো বাড়িত নয় গেছে, ও বাড়িত গেছে। না গো, তুমি বুঝরায় না। আম্মা আমারে না কইয়া কুনু সময় কুনু বায় গেছইন না। আর ইলা অত সময় থাকি আমি তারে তুকাইয়া পাইলাম না। তুমি খামোখা টেনশন। আল্লাহ, আমার কথা হুনো। ও তো সেই বাইসাইকেল লইয়া গফ করে করে কিবা বাড়ি গেছে, গাইবা না। কত সময় আগে গেছইন বাড়ি? বাক্কা কত সময় থাকি তারে দেখরাম না। আর আমারে না কইয়া তাইন কুনু সময় বাড়িয়া যাইন না। কিন্তু আমারে চিন্তার মাঝে ফালাই দিলায়। আচ্ছা, তুমি বাড়ির ছাদো দেখছো তো কই, হ্যাঁ? সকলতা তুকাইয়া দেখছো তো ভালাই নায়। আল্লাহ, আমি না দেখিয়া মাতরাম নি, আমি সবতা দেখিয়াউ মাতরাম। অতা তাই তো আমি চিন্তাটা বেশি কররাম গো। তাইলে আমি যে একটা চিন্তা কররাম, ওটা না কিতা? ইয়াল্লা, ইলা কিচ্ছু অইলে তো গাঁও দেশো মুখ দেখানি যাইতো না। তুমি আবার কিতা চিন্তা কররায়? ও আচ্ছা, বুঝছি, বুঝছি। তুমি আম্মারে দিয়া বুড়া বেটার লগে মিলাইরায়। হুনো, আমার আম্মা কিতা ওলাও পাগল নি যে বুড়া বেটার লগে যাইতাগি? ও সোনার মাই গো, তোমার আম্মা ওলাও পাগল নি, তোমার আম্মা কিতা জোয়ান নি কিতা? ইয়া? তোমার আম্মা তো বুড়া। আর তার লগে যে একটু আছে কিনা তো আমি বুঝো। তুমি তো এখান বুঝো। তুমি বেশি মাতিলাইরায়। আম্মারে তুমি বেইজ্জত কররায়। আমার আম্মা অত গাধা অইছইন না, অত মেন্টাল অইছইন না যে বুড়া বেটার লগে তাইন অউ বয়সে কথা কইবা। আর লম্বা লম্বা মাত মাততে না। মানুষ প্রেমো পড়লে না নি, কিতা করে না করে, কিচ্ছু বুঝে না। তখন বয়স কার কত ইতা মনো থাকে না, ইতা খেয়াল থাকে না। ইতা আম্মায় জীবনে করতা না, তুমি বেশি বুঝরায়। আম্মায় ইতা জীবনে করতা না। আমি এমনে চিন্তা কররাম, কই গেলাম না গেলাম। তবে আমার ইখান ছাড়া না নি, আর কুনু কারণে তোমার আম্মা গেছইন না। তোমার আম্মা কুনু সময় আনা কইয়া গেছইন? কুনু সময় তোমার আনা কইয়া গেছইন নি কও? না। তে এখন গেলা কই? এরে, তোমারে আমি কইয়া রাখলাম একটা জিনিস। তুমি আমার আম্মার নামে আজে বাজে কুনু মাত মাতবায় না। তুমি কিতা তোর দামান, হি? হউরির নামে তুমি বদনাম তুলরায়? এর বদনাম তুললাম কই? তোমার আম্মারে তুমি তুকাইয়া পাইরায় না। আমি তো চিন্তা করলাম, ইখান একটা ঘটনা ঘটিল। তুকাইয়া পাইরায় না মানে কুনু মুখে যাইতে পারো নি। তার মানে এই না তো যে বুড়া বেটার লগে তাইন যাইবাগি, তাও দামান ঘরো থইয়া, ফুরি জোয়ান ফুরি ঘরো থইয়া, বিবাহিত ফুরি। ও সোনার মাই গো, তুমি অখান কইরায় নি? তোমার মাই কিতা করইন না করইন, ইখান তোমার জানা নাই। ও, বুঝছি। তোমার ঘরে ঘরে আমার মা থাকইন করি, আমার মার নামে বদনাম তুলরায়। বদনাম তুলি আমার মারে ফিরে সাইডে ঘর থাকি বার করতায়। তুমি উল্টা, ছি, ছি, ছি। তুমি খামাখা উল্টা পাল্টা। আমার কথা বলো। তোমার মার নামে তো আমি বদনাম তুলতাম না। তোমার মা না খালি নিজে আমি বুঝছি। এর লাগি তো আমি কথা এখন কই না। তুমি আমারে বুঝাই লাগতো না, আমি আমার মারে ভালা করি চিনি। আমার মায় জীবনে অউ বয়সে ইতা কুনু সময় করতা না। বেশি মাতিও না তুমি। বদনাম তুলার আর কুনু জাগা পাইলে না। এখানে রাগ করার কিছু নেই। আমি রাগের কথা কই না। এরে, খবর পাইলে কত রটবো যে যা কিছু রটে না, কিছু না হলেও কিছু বটে। হাছাও যদি ইলা অয়, মান সম্মান লইয়া টানাটানি করে। আমার চাচায় আমার মাইকা ভাই লইলা, তাইর বাবার ক্ষমতা, তাইর বাপে আমারে মারতো। আমি চুর না ডাকাইত, আমারে যে তার বাপে মারলো। গো মাইলে নড়া কোন আমি আর তো তোরে তোরে ফাড়ি মেরে দিব, বুঝছত নি? এই কোন দিন ধরে কইছি বিয়ার মাতকানটা লইয়া যাগি রে বা, মাতকানটা লইয়া যাগি। ও ভাতিজা, একটু অপেক্ষা করো, একটু অপেক্ষা করো, আমি যাইতেছি, আমি যাইতেছি। গো মরার বুগা, গো মাইলর মাইল। আমার বাপ দুনিয়া থাকি আল্লায় নিলাগি, তোরে নিলাগি না কেনে? আজকে তোরে দিন কি আমার দিন দেখো না মিয়া। তা না, আজকে কোন আমরা বাড়িতে বিয়া নাই, বিয়া শাদী নাই। এখানে তো আমার চাচা আর আমি। এখানে তো বিয়া শাদী করার কথা না রে বউ। হ্যালো, তুমি শোভা? ও ভিন্নদেশি। ও ভিন্নদেশি। ইয়াল্লা, টাটকা ফোন আছে, জ্বালান লাগে। চাচা নি বা তুমি? ও চাচা। চিল্লাস কেনে? হ্যাঁ, চকুটা টাফরি গেছে নি? আমি তো তোর খোনা চাচা বে, ঠিকউ আছে। একটু আগে ওই ডেকোরেশন করাইয়া উঠাইয়া আইছি, এর লাগি চিনতে একটু তোর সমস্যা অর। ডেকোরেশন অফিস না? তোমারে সকাল থাকি পাইলাম না নি বা। কোথায় আছলা? গেছলাম তোর এক চাচির বিয়া। চাচির বিয়া? এই। তুমি দামান অইলা কেনে যে? ডাকাতি করছো? ঘরো কুনু নি রে? না, না, ঘরো কুনুগু আছইন কি আছইন না, ইতে একটু সময় দেও, সময় অইলে একটু বুঝবায় নে রে বা, ভাতিজা তো উড়া উড়ি। আমার নানি, ও চাচা, আমার নানি, তাইর বাপে মারছে আইজকু, চাইলার বাপে। তুমি মাতার কথা আছলা না নি, তারার লগে মাতার কথা আছলা না বিয়ার। এই, ওই যে আমার চাচায় রান্দা বাড়তা পারেন না, তে আমিও রান্দা পারি না, তে চাচায় ওই তো বিয়া লইয়া আইবা, ইটা তো তারার লগে পাকা বেইমানি করি লিছি আমি, বুঝছো নি? না। তুমিও কিছু না। ও, তুমি খালি বিয়ার গন্ধ, বিয়ার গন্ধ করো রে। কইলাম নু, তুই তো তুই রে ভূত দুঃখ বুঝছস, রান্দা বাড়ার লাগি কত সমস্যা। ও, এর লাগি কইছি না, চাচা। তুমি আবার শালা বাপ ছুটো মিয়া লগে বাতা মাতিল রে বা, না, বুঝছো নি? আমি কইরাম ভাতিজা, তুমি ওই দেখো, কত বড় সড় লেড্ডা বেড্ডা আছলা, তুমি হালা পড়ি গেছো, লাখি তো আগুয়াইয়া দিতে দিতে। আমি কইরাম কি এমন বই, তুমি ওরো, ওরো। আরে বুঝি না, তোরে দামান দামান লাগে কেনে বা? আল্লাহ। আর তোমার দামান তো। একটু সময় দাও, বাবু। আল্লাহ। চাচা, আমার লাগি আনলা, তার লাগি না লাগি। আমার লাগি তোমার কথা না, তাই না লাগে না? আমার লাগি তো কথা নাই, আমার লাগি তো শালা। তুমি কে গো? আমি তোমার এক চাচি রে বা। চাচি? চাচি? আল্লাহ, ইমন ভাইর হড়ি নানি গো তুমি? অয়, অয়। তুমি আমরার ঘরো কিতা? তোমার চাচা নানি বিয়া করি আনছইন আমারে। কি? বিয়া। কি? কিতা কইলায়? এই চাচা, কিতা অইছে গো? বিয়া অই গেছে নি? অই গেছে। অখন কই থাকি আইছে? কাজী অফিস থাকি। কাজী অফিস থাকি? ডাকাতি করছে রে। ও চাচা, হ্যাঁ। ই মালটা কি গো, গরম রে? এই। ও কই? এই কই রে? আব্বা, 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 আব্বা। ও ভাই, কি রে? এই, এরে কি গো? বিয়াদবের লাখান মাতইস না, ই কি গো, ইতা কি গো, ইতা কোন ক্ষেত্রে? কাজী অফিস থাকি আইয়া কাম করে লিছো। কিতা করতাম তে এখন? চাচারে। কিতা করতে? ও আব্বা। কিতা করতে? কিতা করলা? কিতা করলে? করলা কিতা রে বিয়াদব? তুই কারে বিয়া দিবার কথা আছে? আরে, ফোন পিসিমা, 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 পিসিমা। এই আমার কাছে, এই মায়া যা তোমার না। বিয়া শাদী করতাম। তোর বিয়া শাদী মিটাইতাম। ইয়া! ও, আমি জানি গো, কম্পিউটার নিতে হবে, জানতে পারি। তুমি ওরা, তোমরা আসলে পারবো। ইয়া আল্লাহ। কানাই মিয়ার বিয়া শাদী ঠিক আছে। কানাই মিয়ার বিয়া শাদী ঠিক আছে। বেশি তো পড়ে গেছে। গেছে নি? না, না, গেছে, গেছে নি? গেছে, গেছে, গেছে। তুমি দুখ পাইছো নি? তুমি দুখ পাইছো নি? ভঙ্গি না ধরলে যে বেমারটার ঘরো বেমার যাতে পারিল না। ও আল্লাহ গো, আমি কই তোমারে কে আজকে শেষিয়া পড়তে বানাই দেবো। না। আবার মারবো নি, আবার মারবো নি। আমি তো আশ্চর্য ব্যাপার, তোমারে কিলা ছাড় দিল? আমার গেছে লাগের মনে হয় তার তো মা নাই। আর তার মার বয়সী বেটি লাই তোমারে ছাড় দিছে, রান্না তুমিও লইলাই। বলো গো, আমার নানি গলা শুকাই গেছে, আমি ডরাই গেছি। আমি কই, আমারে যদি মারে। মারতো না, মারতো না। ও, একটা জিনিস মনে রাখিও, সবসময় আকল করি চলিও, আর তার মন জুগাইয়া চলিও, আর তুমিও মাইর খাইবায়, আমারও মারাইবায়। তা আমরা ঘরো যাই কি? না, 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 এখন ঘরো না, ঘরো না। এরে, ই হবে সংকেত অইলো গিয়া মানে 3 নম্বর, বুঝছো নি? স্থানীয় সংকেত। আবো মহা বিপদ সংকেত আছে, 7 নম্বর। ওগু শেষ অই যাক, তো না ঘরো যাইমু। ওলা গো, এরে গো, তুমি দেখি তা কইরায়। 1 নম্বর সংকেতে আমার জানোর পানি নাই, 3 নম্বর অইলে তো আরো জটিল অইবো। আমার জানোর পানি শুকাই গেছে গিয়া। অখন আমি কিতা করতাম? এখন কিতা করতাম? ইয়া আল্লাহ মালিক, ও তো ভাঙ্গিয়া পড়িও না, বুঝছো নি? তা দেখবা নে আস্তে আস্তে সবতা ঠিক অই যিবো। এর বিয়া এখান করাইয়া দিলাইলে, আর বেটি ঘরো আইলে দেখবা নে, ইতা সবতা পুরি লইবো। আর তুমিও তো ডরাইতায় বড়াইতায় কিতার লাগি, ইতা তো সবতার খণ্ডল ঘটি তুমি। তুমি যদি উড়াউড়ি না করতায়, তে তো আমি ধীরে বরে ভাতিজারে লইয়া বিয়া করলাম। তুমি অখনো আমারে দুষরায়, তুমি বাদে কিতা করবায়? তুমি আমারে দুষি দিলায় নি, অখানো অখানো দুষি দিলায় নি। তোমার ইচ্ছা আছিল না আমার বিয়া করার? আল্লাহ মাবুদ, আমি তাইরে কই কিতা, তাইন আমার বুঝইন কিতা, আমি কইরাম, তোমার ফুরি নু পাগল অই গেল, তোমারে আরোখানো বিয়া দিবার লাগি, এর লাগি না আমি উড়াউড়ি গিয়া তোমারে গিয়া লইয়া আইলাম। আচ্ছা, অখন কিতা করতাম? সমাধান দেও। করতায় আর কিতা? সবর করিয়া নানি, পিঠখান ফাতাইয়া দিলাইও। যদি ভাতিজায় মনে চায় দুই চাইরটা কুচি খেস্তো, মারি দেও, মারলে তার মন পাতলা অইবো। আর চিন্তা করিও না, বিয়া এখান দিলে এরকম খুব সকাল, চিন্তা করিও না। দেখো, মানে বউ পাইয়া বুলি লিবো, সব বুলি লিবো। বাদে তোমার আমার রোমান্টিক দৃশ্য চলবো, আরে খালি শুইয়া শুইয়া দেখবো। কোন রোমান্টিক করবো, আল্লাহ জানো। আল্লাহ গো, ও আমার বাতাসি, তোমারে আমি কিলা আর কসম বুঝাইতাম। এরে, আচ্ছা, আর চিন্তা করি তুমি হালা করিও না, এমনেও আমার চিন্তা করতে তো তুমি হালা করি গেছো, অখন ঘরো যাও, ঘরো যাও। এরে, আবার ও কথা উতা লইয়া আইবো না, আমার মারতো করিয়া। আর যে বক্সিং দিছে, আমি তো ডরাই গেছি দেখিয়া। এই বক্সিংর লগে যদি আমি তেরা না অইতাম না নি, তে কিন্তু আরো দুই চাইরটা দেখলায় অনে, ইটা বাবা দুনি শট। বুঝছো না? আচ্ছা যাও, তোমারে মারার আগে আগে তেরা মিয়ায় আমারে মারবো, আমার লাশর উপরে দি গিয়া তোমারে মারবো। যাও, এই গ্যারান্টি তোমারে। আমি যাই, ঘরো যাই। অবশ্য বাদ দিতে না। যাইতাম নি, যাইতাম নি। যাও। ও আল্লাহ, আল্লাহ, আপনি কেউ শুনা, কোন ভাই গেছে দেখি। যাও না। ও, দেখলাম, দেখলাম, দেখলাম। যাও না। ও আল্লাহ। আল্লাহ। ও তেরা মিয়া, তোর আবেগ বিবেক বলতে কিচ্ছু নাই। নয়া বেটি তোর খান্দাত যে ওই যে আমার সাইডে দি মারলে রে ভূত, যুদিন রগ তেরা অইয়া মরি যিতাম তো কিতা অইলো, দেখো চাই। বিধবা অইলো নে তো চাচি গো। বুঝলাম না। তুমি তো আমারে 500 টেকা কম দিলাইলা। 500 টেকা কম দিলাইলা। 500 টেকা কম দিলাইলা? অয়। তো 500 টেকা কম দিতা না তো কিতা করতাম? এই, তোর তো বিয়ার 5 বছর আগ থাকি উঠবি। আমি ঘটকালিত লামছি, তুই বাদে না ঘটকালিত লামলে বিয়া করিয়া। তো কিতা করতাম? ভার তো সমান সমান করতায়। আমি 250 টেকা পাই, ওগুন আমারে আগে দেও। 250 টেকা দিমু কিলা বে বিয়াক্কল? আমি দেখ উকিল বাপ অইলাম, আমি মাঝখানো সাক্ষীও দিলাম, এর বাদেও তোরে টেকা কিতা পুরা সমান ভাগ দিলে ইতা? কেনে, আমি কষ্ট করছি না নি? কিতা করছো? আমি তুমার লগে গেছি না নি? তুমি দস্তখত একটা বলন দিছো, আর কিতা করছো? আমিও তো একটা দিছি। একটা দিছো, আর আমি কাম নু দুইটা করলাম বে। ও এর লাগি রে বা তুমার লগে আমি কাম করতাম চাই না। 250 টেকা বালা বালা দিলাও, আর না 250 টেকার বদলা 2500 টেকা খরচ করবা এসে। ও হুনো, বিয়াক্কলর বাইশে ঘুড়ি, এই, তুই কিতা করবে? গুন্ডা ভাড়া করবে না কিতা আমার লাগি? গুন্ডা ভাড়া? কুনু সমস্যা নাই, রজব আলী ঘটক এক পাওয়ে খাড়া। করিলে গুন্ডা ভাড়া, আমার সমস্যা নাই। বুঝছত নি কিতা কইরা? গুন্ডা লাগতা নায়, গুন্ডা লাগতা নায়, আমিও গুন্ডা। আইজ থাকি গুন্ডার খাতাত নাম লেখাইলাম। 250 টেকা দেও, নাইলে কিন্তু খুব অসুবিধা অইবো। টেকা দেও। বাবা, হুন, বয়সে তোর বড়, আতাআতি করিস না, বুঝছত নি? সুন্দর করি আত ওলা সুজা রাখিয়া আমার লগে তা মাত। বয়স বয়স আমি তুকাইতাম না, টেকা দিলাও, কুনু মাত নাই, টেকা দিতা নায়, খুব অসুবিধা অইবো কিন্তু। ইস, তুই বুঝার চেষ্টা করস না কেনে রে বা, বুঝছত নি? 250 বলন নিছি, আমি কিতা বেশি নিছি কিতা? আমি কাম বেশি করলাম। টেকা বার কর, টেকা বার কর। তোর কোনো বাবা। টেকা বার কর, টেকা দেও। কইলাম হরিয়া বই। টেকা দিতে নাই আমার। মুখ চাটতে দিবা দে বাড়ি, কেনে মাতিস না? এরে হুনো, আমার গুছা তুলিও না, নাইলে নাকর বালতি উল্টি ছুটাইলিমু। কিওর বালতি? বালতি থাকে বেটা, মানষর টিপ কলা, আমার গেছে কিওর বালতি? তুমি টেকা দিতা না নি? না, আমি টেকা দিতা না নি? না, দিতাম না। দিতা না নি? দিতাম না। তুমি টেকা দেও। ও ভাই, টেকা দেও। ও ভাই, টেকা দেও। তোর টেকা দিতাম না। টেকা দিতা না নি? টেকা, টেকা দিতাম না। ও মাই, টেকা দিতাম না। তোমার গুন্ডামি চলে। গুন্ডামি। ওই যে, ওলো বলি যে, টেকা নিতে হবে। টেকা নিতে হবে। টেকা নিতে হবে। টেকা দেও। টেকা। ঘটক তো আমরা গাঁও দুগু। দুগু যেগুরে, যেগুরে পাইমু রে, নলা ভাঙ্গি ফালাই দিমু। আমার বুড়া চাচারে বিয়া দি দিছে। অখন বেটা বাঁচবো কয়দিন আর বেটিরে, বেটিরে কে খাবাইবো, যদি মরি যায়। আইজকু কিয়ামত ঘটাই দিমু। গুন্ডা, ও বাবা রে, গুন্ডা। আমি বুঝছি না রে বাবা, বুড়া, গুন্ডামি, বুড়া, বুড়া, গুন্ডামি চালাই তো। বুড়া, বুড়া তো শাস্তি রে বাবা। টেকা লুকাইলে নাকি? টেকা, এই। টেকা তোরা ও, মার, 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 এই, ও, মারি রে, মার, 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 ছাড়বে। বুঝছি না ভাই, তুই কি চাস? আমি একটা জিনিস বুঝি না ভাই, তুই জোয়ান বেটারে তাই বুড়া মানষে তুলে বানাইলে। চাচা নিবা। আল্লাহ তুমার অত সতী দিছো নি বা? আল্লাহ তুমার অত সতী দিছো নি? এ কিওর টেকা? ও তো তুমার চাচার বিয়ার টেকা। আমার চাচার বিয়া? ওই। ওই ঘটক, এই আমার চাচার বিয়া কে গেছে? ও বাবা, এরে ও হে দিছে, ও এর লাগি মাইর করলাম। এরে বিয়া শুনি। চাচা, আমি না, আমি আমারে মারিস। চাচা, ও বাবা রে, বাবা। মারো, মারো, মারো। ওইছে, ওইছে, ওইছে। ও বাবা রে, ও বাচ্চা রে, তুই আমারে খানো খা মারে রে বাবা। বেটায় আমারে বাড়ি থাকি ডাকিয়া আনিয়া লইয়া গেছে। বেটা উকিল অইছে, বেটায় বিয়া দিছে। বেটায় টেকাও বেশি নিছে বেটায়। এ, কিতা? আমার এই বয়স আমার চাচার কি বিয়া? আমার বিয়ার বয়স কার? আমার চাচার না আমার? না রে, বিয়ার বয়স তো তোমার রে বাবা। আমার। ওই। আমার বিয়ার বয়স। ওই। আমার কইনা কিন্তু লটকি গেছে। আমি কবুল কইতাম, খালি ঘরো লইতাম। আচ্ছা। তুমি আমার, আমি তো ঘর থাকি বার অইছি আমি। আমি কাফন লইয়া বার অইছি, কারে কাফন তুমি দিতাম? আমার চাচারে যেগি বিয়া দি দিছে, ওগু আমার দুশমন। ও বেটা দিছে, ও বেটা বিয়া দি দিছে, বেটা। ও বাবা, বাবা, বাবু, আরে, চাচাই কইব, বল। হুনো, হুনো, চাচা কই? লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, চাচারে কইবা দে। আমার চাচা বিয়া দিছে। আমার চাচা তুই বিয়া দিছস। ও, হে বিয়া দিছে। ও, কে বিয়া দিছে? সব তাই ও টেকা ওই, হে না, না, আমি না। সব তাই বেটা, বেটা উকিল। কে বিয়া দিছে? কে বিয়া দিছে? আমি না। বুড়া, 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 বুড়া। ও বাবা, আমি না। না, তোমার কিতা মনে হয়? আমি দিয়া তুকাইছি নি? আমি সবটা তুকাইছি, তুকাইয়া তুকাইয়া আমি মাইজিরে পাইয়া না, আমি কিতা করতাম, মাথা কাম করে না আমার। কিতা? তোমার তানি ভাই গেছইন না নি? ইয়া মাবুদ, আমি তো কই তোমার এখন ফোন দিছি, নিশ্চিত আমি একটা খবর পাইমু, তোমার তানো গেছইন। ও ভাই, আমি এখন আমার জামাইর সামনে মুখ দেখাইতাম কিলা, হি? আশপাশ সারা মাইনষে জানাজানি অই গেছে, মাইজিরে তুকাইয়া পাইয়ার না। যদি কুনু ঘটনা ঘটে, তুমি বুঝরায় নি আমার সংসার টিকবো করি, হি? ভাবি, আর বুঝ ছাড়তাম না নি। কই গেলা বাবা? ওই ইমন ভাই, ইমন ভাই। কিতা ভাই? ওই ইমন ভাই। ও ভাই, বলি, কিতা অইছে? ও ভাবি। জি। বাবা রে বাবা। ওলা বুদ্ধি লিখে তোমার তার। কিতা অইছে বা? কও না আপনে। তোমার মা কামটা করছইন কিতা? আমার মা, আমার মাইজি কই? মাইজিরে কই দেখরায়? ওই, আমরা কই? তোমার তান ঘরো, আমার মাইজি। লাল কাপড় পিন্দিয়া। লাল কাপড়? লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, ডাকাতি অই গেছে গো। তেরা ভাই কি সর্বনাশ হলো তোমার কথা। ওগো, তুমি কই গেলায়? ডাকাতি অই গেছে। যেখান তুমি সন্দেহ করছিলে। ডাকাতি অই গেছে? জলদি আও। কিতা ডাকাতি অইছে? কিতা অইছে? ও বাবা, ভাই। কিতা অইছে? ও তোর ভাই, কিতা অইছে? আমার চাচা জানি। তার মারে বিয়া করছো। ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা কও? আমি তোমারে কইছিলাম না নি? আচ্ছা, রাগ করি। অখন মান, সম্মান, ইজ্জত কিছু থাকবো। তোমার তো মান সম্মান লইয়া তুমি যেটা চলে বা। তুমি একটা আনা বিয়া দেওয়ার কথা আছে। ও যে ভাই, কাই নাই ভাই, কাই। ও আমার বিয়া দিব নি, সেটা বিয়া বলবো নি, তোর বাপে বিয়া দিব না আমারে। এ? তোমার তো পাগল ছাগল বন্ধ, কিতা বন্ধ? তোমার তো পাগল ছাগল বন্ধ করে না রে। তোমার চাচা ই কাম করলা কিলা? তোমার হরিকা ই কামটা করলা কিলা? আমার হরি, বাবা, আমার হরি সরল সুজা মানুষ। সরল সুজা মানুষ? ও মাই গড, বেটি কুচি দিয়ে লাল কাপড় পিঁধে। ও বেটি বলি সরল সুজা মানুষ। কই গো? তাই তো আবার কাপড় করো। অভিনয় করো। বাবা। সরল সুজা। সরল সুজা। মা পর্যন্ত কেমন হয়ে গেছে? মানে, কয়টা ফিস থাকি ওপরে তুমি এসে। এরে। ভাই, কইলে কেউ লাভ পাবো মানে? তো তুমি কান্দো কেনে তে? ওরে বাপ রে বাপ, নসাইতে গোসাই কিছু। এ? আমরা গোসাই কিছু না, আমরা কুন্তাও জানি না, তোমার মুখ থাকি আমরা পয়লা শুনলাম। আমরা তো তুকাইয়ার মাঝে। এরে, তুমি আমার কি করে? তোমার মুখটা বন্ধ করো। ইয়াল্লা রে বা, তেরা ভাই, ইটা কিন্তু তোমার শরম। কিটা শরম? আমার হরিদি তোমার চাচার গেছে গিয়া বিয়া বইছে। ই কথা চাইও তুমি। শরম অইলে তোমার তা নইতো। তুমি তাই কন্যার পার্টি। আমরা অইলাম দামান্দর পার্টি। আমরা বলে, ও মাই। কিতা বা? ই পাগল অই গেলা কেনে? আত পাও বাইরে ভাঙ্গিলি যায়। ওগো, বুড়া বেটা ই কি কামটা করলো? ই আমার মাইজিরে লইয়া গেলা গি সল্লা টল্লা দিয়া। ও ভাবি, তো তুমি বুড়া বেটা কারে লইলা গো? বুড়া আর কি? তোমার চাচা। ওই, তোমার চাচা ই কাম খান। ওই, ওরা তোমার হরি যে জোয়ান দেবা, যে জোয়ান, যে জোয়ান, যে জোয়ান, তোমার হরি যে জোয়ান, বুঝছো কি? এই, তোমার মা তোমার কই? তোমার মা তো বুড়া। তুমি আমার আম্মার সাপোর্টে মাতো, তুমি আর একটা সামনে ইজ্জত করো আমারে। ওই, দেখো, দেখো, দেখো। এই, তোমার চাচা ই কাম খান করলা কিতা? কিলা? আমার হরি না, ও তো সরল সুজা একবারে রে বা, ওই, সরল মানুষ। সরল সুজা। ও মানুষটার তোমার চাচা না সাল্লা দিয়া। আমি তো আমার চাচারে তো তোমার হরি সাল্লা দিছো। কিতা? জীবনে আমার চাচারে তোমার চাচা, চাচি, চাচি না বা, তোমার হরি সাল্লা দিছো। তুমি না নি? সিধা নায় রে বো, তুমি সিধা নায়, তুমি মতলব খান বুঝো রে বো। তুমি মতলব খান বুঝো। অখন কি আনতায় নি? তো মাইজিরে কি আনতায় নি? আমি জানি না, আমার জামাই যখন কইবো অখন অই। এ? এরে। কি কামটা করো? এরে। অখন কি কাম? আচ্ছা, আচ্ছা, এরে, আমার চাচা কি দেখেন যাতায়াত আছিল নি? অখন চাচা বলে কও, যাতায়াত আছিল নি? তোমার চাচারে আমি কতদিন দৌড়াইয়া দিছি। বেটা কয়, "না, আইসি ও ভাই যে।" ও ভাই, ভাই, নমাজের কথা কইলে নমাজ, আসরর নমাজ শেষ অই যায়। সব বশির মিয়া, বশির মোল্লা, কালা মিয়া, সব যাতে বাড়ি করে যায়। আমার চাচারে ভাই না। দিন পাইছি। তুমি খারাপ। নিজর চাচারে কন্ট্রোল করলায় না কেনে? কেনে কন্ট্রোল করলায় না? মাইনষে বাড়ি ঘরে উকি ঝুঁকি কেনে মারলো? আমার মাইজিরে তো তাইন নষ্ট করছে না। আমার মাইজি না আসলে না। আমার বড়ি সরল সুজা রে, আমার একবারে সরল। তুমি খালি সরল সুজা কইয়া রে, তুমি ফার মারি দিলে ভাই, ইমন ভাই। এটা যে বিদিন জানি। ওই বিদিন জানি। তোমার মা আইছইন দামান্দর বাড়ি। মা দামান্দর বাড়ি হরি লাখান তাতা। তাই দিকে আমি বুড়া বেটার লগে প্রেম করবো রে। আর বুড়া বেটার লগে প্রেম করি, আর তো তোরে যেতে যা পর্যন্ত মারি যায়। ইবা নাই। ইবা নাই। এই তো বাবা ভাই। দেখলাম কি, চুরর মার বড় বলে আমরা কেন শাসাইয়া দিই আর কি। আচ্ছা, আর আমার কথা বলতে। তোমার মায় জানি, ওরা কিছু দিছে, খাইছো নি? আমি জানি নি, তা আমি দেখলে তো আমি খাইতে দিলাম না। এই যে তোমার মা ইলা একটা কাম করলা, আমার মান সম্মান লইয়া পুরা টানা, কিন্তু গাঁর মানুষের মুখ দেখাইতে দিলা কোথায়? তুমি তো করো পাই, তোমার তো কোনো সমস্যা না। আমি ওর বাড়ি খেতে পেতাম। আমি আমার বলি বলে তাকে দিছি। আমার লগে চিল্লাই রে, আমি তো জানি। আমার সামনে তাই বলি, করো। সবাই জানে আমার কাছে মুখ লাইটা। কোন বারে? না পারে গেলে না। মান সম্মান লইয়া একটা টানা। এরে গো, হুনরায় নি? আমার তো চিন্তা লাগে। আমার ফুরির দামান্দে নি আবার ফুরিরে মারের উরের। অত ডর যখন তোমার, তে আইলা কেনে কও চাইন? হিনো থাকলা না রে ফুরির দামান্দর গেছে। হ্যাঁ? ও কিতা কইলা তুমি? তুমি আমারে আনিয়াও কিতা অখন চোখ বদলাইলা না কিতা? তুমি আমারে আনলা কত ইয়ে করি ফাম ফুটি দিয়া, আর অখন তুমি ও কথা কইরায় আমারে। না, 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 না। আচ্ছা, কান্দিও না, তে সোনার চান, কান্দিও না। তুমি তো আছো তোমার দামান আর ফুরি লইয়া। আর আমি চিন্তা কররাম আমার ফান্ডার বাচ্চা ভাতিজাগুরে লইয়া, ইগুরে কিলা লাইন লাগাইতাম, ইগুরে কিলা বুঝাইতাম। আমার দুখ লাগবো না নি তে? আমি যার লাগি করছি চুরি, ও কয় আমারে চুর। ও একটা স্বভাব গো, বাতের সাথে মাতানোর। পট্টারে তুমি তাইন লইতে নাকে কান্দা। ও কান্দনর লাগি তো। এরে তোমার দই আল্লাহর দেরে আমারে আর জ্বালাইও না। একটু সময় দাও, আমার ভাতিজার লাগি একটু চিন্তা করি, ওগুরে কিলা লাইন লাগাই। এরে গো, তুমি আছো তোমার ভাতিজারে লইয়া চিন্তা, আমি আছি আমার ফুরি ফুরির দামান লইয়া চিন্তা। তোমার আরুয়া ভাতিজায় গেছে তোমারে ডুসুম ডুসুম করিয়া মারিয়া গেল, অখন যদি আমারে আইয়া মারে, আমার তো চিন্তা লাগের গো। দেখো চাইন আল্লাহ মালিক, আমি কিতা কই, আর আমার বাতেশায় কিতা মাতে, অত জানো ডর লইয়া কেনে ঘর থাকি বারই আইলা, ঘরো থাকলায় না কেনে? একটু সময় দাও, আমার ভাতিজাগুলোকে একটু সামলাই, বুঝছো না কেনে? সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। নয়া দামান তো লাগান তো বই থাকছো, বুঝছো নি? আর আমার বদল নাই। কেনে, কিতা অইছে? কিতা অইছে কইরায় নি? আচ্ছা, আমি রায়বারি করি দিলাম করি, আমি তো দুষ করছি নি, ওখান থাকো চাই। না, না, ইনো দুষর কিতা? তোমার তো পেশা রায়বারি, জুড়া লাগাইতা, জুড়া লাগাইয়া দিছো, ইনো দুষর কিতা? ইয়া আল্লাহ, জুড়া লাগাইয়া দিছো, কথা কই নাই। আমার জুড়া নু তোমার ভাতিজা ছুটাই লিছে। কতদিন কইছি রে বা তোমার তানরে, বুঝছো নি, আমার ভাতিজা একটু আর একটু হয়তো আমারও বদন ফসাই লিছে দুটাইয়া। এ আম্বল দি মারে, বুঝছো নি, তা আর দি। তুমি তো এর কটা দিন তোমার একটু সেফে থাকিও, বুঝছো নি? আর না সামনে পড়লে মারবো, আমার গেছে বিচার বাচার দিয়া আইতা, লইয়া আইতা। ও, খালি তোমার ভাতিজা মরে একলা মারলো নি? হউ যে আগে রেল স্টেশন বৈঠাগিরি করতো, হউ মাগরা আছিল না নি আমার লগে রায়বারির, হেও নু তার লগে অইয়া মারলো। হিগিয়ে মারলো? বুঝলাম না। আমার ভাতিজায় বালা মারছে তোমারে, আমারে বিয়া শাদি দেওয়ার লাগি, কিন্তু হিগিয়ে তোমারে মারলো কেনে? ইখান তো বুঝলাম না। ও বা, ও হিগে মারলো যে কালার হুয়া মটিয়ার কথা কইলাম। মটিয়ারে তো আমার লগে লগে রাখতাম, বুঝছো নি? লগে রাখতাম কই, দুই চাইর খানো যদি বিয়া ঘটাই, জুড়া লাগাইতে বাট এক রইব নে। ওই যে 1500 টেকা তুমি দিছলা, হ্যাঁ। তারে দিলাইছলাম আমি 500 টেকা, বুঝছো নি? ও ওখান লইয়া লাগি গেছে বলো কি হুরা কাজিয়া। তোমারও বিবেকর মাঝে টাটা পড়ি গেছে, বুঝছো নি? ওই যে কোন বাটে কইছান তারে 500 টেকা দিতে। আচ্ছা, ঠিক আছে, তুমি একটু কষ্ট কষ্ট বেশি করছো, তুমি তার 200 টেকা বেশি দিতে গিয়ে তারে একটু 300 টেকা বাড়াইলে নে, তোমার বিবেক ইনসাফ ওই টাটা পড়ি গেছে, তুমি মায়া দিতে নি। এ রে, আমি তোমাদের বাড়িতে তুলে নিলাম, ছোট করতে। তুই আমারে গিয়া আমরার বাড়িত পাইতে কিতার লাগি, হ্যাঁ? বুঝলাম না, ভাষা খারাপ করবি। ভাষা খারাপ করবি, কি না? ভাষা খারাপ করবি, হ্যাঁ? তুই কামটা করতে তোর কাছে। তো চাচা এখন আমি কিতা করছি? বিয়াটা করতে আসলো কি? আমি। আর করছে কে? কে করছে? ছি, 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 ছি। এরে বা, ছি, ছি, ছি কইও না। আমি চাচারে তো, এরে, চাচারে বক্সিং পর্যন্ত মারছি। বক্সিং মারিয়া কিতা তুই তোর মান সম্মান ফিরিয়া আনি দিতে পারবি নি? তোর তো চাচায় কামটা করছে কিতা? ই বুড়া বয়সো বিয়া করিয়া আনছে। ছি, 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 ছি। কারে বিয়া করছে জানো তুমি? ওই যে আমরা গাঁওর ইমন ভাই করি। ছি! এমনি ফুষ্টি ফাষ্টি বেশি আছে, বুঝছো নি? দেখতে মায়া লাগে। তুই করিলি না কেনে বিয়া? ছি, না, ওই তুই গিয়া বিয়া করলে, ছি, করিলি না কেনে? ছি। তোর চাচা কেনে করলো? ইয়া, মাবুদ। ফুষ্টি ফাষ্টি আসলো। ছি, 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 ছি। আচ্ছা, অখন আমি কিতা করতাম তুমি কও চাইন? তুই কিতা করতে আবার? বিষ খাইয়া মরি যাও নি? তুই কিতা করতে? বিষ খাইয়া মর না, জাহান্নামের চৌরাস্তাত যা, আমি কিতা করতাম? তো বাস্তব নাউজুবিল্লাহ, তুই ওলা কাটা কাফির হইছত নি বে? কাটা কাফির হইছস নি? কিতা করছস তুই, হ্যাঁ? তোরে যখন আমি বারবার সাবন দিন এই। ধরবি না আমারে, তোরে যখন আমি বারবার কইছি কাফির করে, কাফির করে, আত তুলে দিস কেনে? তো তুই আমার শরীলো ধরস কিতা লাগি? শরীলো ধরছি, চুলো। চুলো ধরা লাগতো না। চুলিগু আমার শরীলর লগে লাগাইন না নি? স্ট্রেট করছিস না, ইসকু? তুই আছে তোর পাইছ লইয়া, আর আমি আছি আমার বিয়া লইয়া। বুঝছিস নি? বিয়ার চিন্তা করতে করতে নানি, আর চাচারে কইতে কইতে নানি, তুই বুড়া অই যাবি, তারপরে তুই কইতে পারতি না। তোরে কতদিন আমি কইছি, তোর চাচার টাইন গিয়া তুই ক, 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 কিতা কস? আমার শরম করে। কিলাখান চাচারে গিয়া আমি আমার বিয়ার মাত মাততাম? ও সোনা গো, এখন দেখ তোর চাচায় বিয়া তুই করি আনছে। বেটি লাগানিতা করছস নি বে? বেজো লাগানিতা করছস নি? ভাষাটা ঠিক করে সুন্দর করে মাত। আমার লগে তুই না মাতছ, তা তুই কিতা করে মাতি রে? আমি বেজনি বেটি। না, কইছি না। আমি বেজনি বেটি। না গো, কইছি না। আমি বেজনি বেটি, আমি বেজনি বেটি, তুই কিতা? হে? উঙ্গা সিধা সিধা কুনানোর। তুই তো বিয়া করার পরে জামাই মারবি বে। বিয়ার আগে তুই কিতা করি রে মারে? তুই রাস্তার মাঝখানো ফালাইয়া একটা বেটি মারে, একটা ফুয়ারে। ও সোনা গো, তুই বেটা নি? হে? বেটিন্তার লাখান শরমাস, তুই আমি যদি তোর এক বক্সিং মারি না নি, তে তোর ইটা জ্বালা উলা না, মুখর ডাইল বদলাই দিমু। মার। মায়া লাগে। দেখি, দেখি, কে কারে মারে, কে কারে মারে, মায়া লাগে। মায়া লাগে, ওরে মারে মায়া না, তুকাউরার গরু, মায়া তুকাউরা। অখন কিতা করতাম, একটা বুদ্ধি দে। কিতা বুদ্ধি দিতাম তোরে, হে? আমার তো জানে কর, তোর আড্ডি গুডি নানি বাইরে ভাঙ্গি লিতাম। আর কুনুদিন আমার বাপর সামনে পড়িস। দেখিস, আমার আব্বায় তোরে কিতা করে, দেখিস তুই খালি। আচ্ছা, বুঝছি, তুমার রাগ উঠছে, এর লাগি তুমি আমারে অপমান কররায়, বুঝছো না নি? জীবনে তো ইলা মাতছো না। এরে, আমার হউর কইলে তো সমস্যা, তুমার বাপ কই? তাইন তো বরাবর আমারে মারইন। অখনো তান গেছে একটা বুদ্ধি লইতাম শেষমেশ, কিতা করতা, কিতা না। আমি তানরে কইমু না নি, আমার ও বাপ, চাচা যেলা বিয়া করছইন, আমি কিতা তান ফুড়িরে বিয়া করতাম নি? আমি কইয়া করাম আর কি, যদি অনুমতি দেইন। কিতা কইলে? তুই আমারে বাগাইয়া বিয়া করতে? অনুমতি লইমু তান গেছ থাকি। উঙ্গা সিধা সিধা, চাচার উপরে বইয়া বইয়া খাস, তুই আমারে বিয়া করি খাওয়াইতে কিতা? হে? তুই আমারে বিয়া করি, তুই আমারে বিয়া, তুই আমারে বিয়া। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুই ইগুরে মারতে মারতে এমনে নরম করি দিলাম বেটি। কিতা অইছে? তুই মারস কেনে ইগুরে? আমি কইতাম চাচা যেলা কাম করছইন, তাইলে ওলা কাম করিতাম। কই আমারে বাগাই নিয়া বিয়া করলি তুই? না, আপনে অনুমতি দিলে বা, ও আব্বা। না, না, তুমি বাগাইয়া কেনে রে বাবা বিয়া করতে রে বাবা? আর তোরে রে বাবা মারতে মারতে নানি আমি হেরান পড়ি গেছি। হাছা কথা ছাড়া আমার বিরক্ত আইছে। আমি তো বুঝতে চাই না, তুই ইগুরে রাস্তাত মারস কিতার লাগি গো? রাস্তাত মাত মাতে কিতার লাগি? তুই আমারে মারতে ঘরর ভিতরে লুকাই মারতে নানি, লুকাই মারস না নি। এখন ই ফুয়ারে নানি, ইলা মাইরা তো ইটা অইতো না। কুন বেলা কুন দিন আমরা আতো মরি যাইবো। ইগুরে একটা লাইনো ফালাইলে, তার চাচার আগেদি অখন লইয়া যাইতাম ওই বাপ ভাই থাকে। বুঝছত নি? তার চাচার আগেদি লইয়া যাইতে কইবো। তোর চাচার আগেদি। না রে বাবা, আমি না। ও ভাই, ও ভাই। আরে বাবা, আমার তোর লাভ অইবো। তোর লাভ অইবো, তুই আমার লগে আয়। কি বেটা, না, কি না, লগে দেখাইছ, তখন বেটি অই গেছে, আব্বা। তুই বাড়ি যা, বাড়ি যা, বাড়ি যা, বাড়ি যা। ও আব্বা, দেখছইন আমারে মারি। আমি একটা মারতাম না নি? বাড়ি যা, বাড়ি যা। বাবাজি, বও রে পুত, বও। কিতা বইতাম খোকলা চাচা? আপনে আমরার মান সম্মান ইজ্জত কিচ্ছু রাখছইন? কিচ্ছু বাকি রাখছইন? এমন একটা কাম করছইন আপনে। মাইজি, ও মাইজি, কই গো? বারাও না কিতা লাগি? অখন শরমাইয়া লাভ কিতা? শরমাইবার সময় শরমাইছো না, আর এখন শরমাইরায়। যা আছলো সব শেষ। মান সম্মান কিচ্ছু রইল না, এমন একটা কাম করছইন। মাইজি, ও তুমি কি কামটা করলায় আম্মা? ও তুমি কি কামটা করলায় গো? আমার জামাইর কাছে তুমি সারা জীবনর লাগি আমারে কালার করলায়। খালি জামাই নি, আস্তা গাঁওর মাঝে তুমি আমার ইজ্জতটা খাইলাইলায়। অউ বয়সে তোমার ইটা করা উচিত অইছে নি মাইজি? না, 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 না। পারে না রে পুত, দোষারোপ করতো। বয়স অইতো পারে তোমার মার, কিন্তু মনটা রে পুত বয়স নায়। বুঝছো নি? মনে বয়স উয়স কিচ্ছু মানে না। আপনে মুখখানতা বন্ধ করুকা, আপনার মুখ একবারে বন্ধ করুকা। আপনে এমন একটা কাম করছইন, বুঝছইন নি? আমি না কইতাম পাররাম, না সইতাম পাররাম। ইবায় আমার হরি এমন একটা কাম করলা, আর আপনে কিতা করলা? ঘরর জোয়ান ভাতিজাগু থইয়া বিয়ার মাত চলের, বিয়া করাইতা আছলা তারে, করিলা আপনে, অউ কামটা আপনে ঠিক করলা? হ্যাঁ? না, না, ও পুত, আসলে রে পুত, সিরিয়ালটারে একটু মেইনটেইন করলাম আকিল। আগর আগ আর পিছর পিছ। আগে আমি বিয়া করলাম, অখন আমি তোমার লগে, আমি বিশ্বাস করো, আমি সেমিজ করলাম, অখন কিন্তু আমার ভাতিজার বিয়া দিলাইমু। সেমিজ? আচ্ছা ওগো, সেমিজ কিতা? বুঝলাম না আমি। আল্লাহ, বুঝতা নায়, প্রমিজর কথা কইলাম। ইয়াল্লা, নতুন সংসার রে সোনা, পয়লা তো একটু ভুল ত্রুটি অইবো। আর তোমরা যদি হকলতা যদি ভুল ত্রুটি ধরো, তে আমরা নতুন সংসারো আগুয়াইমু কিলা? হ্যাঁ, হিখান অবশ্য আমার বাতাসি বেগমে হাছা কথা কইছইন। অখন যদি তুমি তাইন আমরার ভুল করো, সরি, ধরো যদি, তে আমরা সামনে দি আগুয়াইমু কিলা? কথাটা কিতা কইছলাম? না, সেমিজ না, ফনিজ, ফনিজ, অইবো না নি? আপনে চুপ থাকউক্কা। কিতা গো মাইজি, তুমি কিতা চাইরায়? আমি কিতা সংসার করতাম নি, না জামাইর ঘর থাকি বারই আইতাম? কিতা চাইরায়? তুই তোর সংসার করতে বেটি, আমি আমার সংসার করতাম। ইনো তোর সমস্যা কিতা? আর কছাইন বেটি, আমি ইলা কতদিন দামান্দর বাড়ি থাকতাম? ইটা একটা শরম না নি? মানষে কিতা কর? ছি, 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 ছি। আল্লাহ, আম্মা, আপনারে কুনুদিন কইছি নি কিচ্ছু? আপনে যতদিন ইচ্ছা অতদিন থাকতা। না রে পুত। কত বড় একটা ঘটনা ঘটাইছে। মুখ দি খালি কওয়া লাগে না, অন্তর থাকি কিছু কিছু জিনিস বার অই যায়। ইতা আমারে আপনার হরি, তুমি মাতো, তুমি মাতো। মাইজি, তার মানে তুমি অউ তান গেছে আমরার বদনাম গাইছো, আমার জামাইর বদনাম গাইছো। আমার জামাইয়ে কুনদিন তুমার কিতা কম দিলা? ইয়াল্লা। কুনদিন তুমারে কইলা তে ঘর থাকি বারইয়া যাও? কিতা, কিতা গো? ভুল বুঝরায়, ও মাই, তুমি ভুল বুঝরায়। ভুল বুঝরাম তো তুমি কেনে বিয়াটা করলা অউ বয়সে? কেনে আমরার মুখো চুনকালি দিলা? কিতার লাগি? আমার জামাই এখন গাঁওত মুখ দেখাইতে পারে না, কইরা অউ বয়সে বুড়া বেটি বিয়া করি। আমার একটা ভবিষ্যৎ আছে না নি? ইয়া মাবুদ, আম্মা, আমি কিতা মরি গেছলাম নি গো? আমি তুমার ফুরি গো, নিজর ফুরি। ও ফুরি দেখি তো শরমাইয়া দামান্দর বাড়ি থাকতাম চাইছলাম না রে গো মাই। এ ও মাই, আমরা ভুল না করিলিছি গো মাই, আমরা মাফ করি দিলাও না কেনে। আরে পুত, আমার রে সবতার মূল অইলো অউ বেটা। না, না, আমার জাত আছে, জাত। ও বেটা, আমার হরিরে আমার মাইজি বালা বুঝছে। ফুসলাইয়া, ফাসলাইয়া। আপনে তো বুঝতা আছলা না নি, বেটিন মাইনষর মন নরম থাকে। আপনে ই কি কামটা করলা, হি? আমার জামাইর আপনে ইজ্জত খাইলাইলা, বুড়া বয়সে আপনে ঘুড়া দৌড়াইরা। ও পুত, আমারও বুঝছো নি, বেটিন্তর লাখান মন অই গেছে। বয়স কম তার, বহুত আগ থাকি তো তুমার তার চাচিরে কুয়াইলাইছি। ও কুয়াইয়াও আবেগরে বিবেকর লগে কুচিরি মাখাইয়া আজকে এই কামটা করিলাইছি। আমি তো বাদ কিচ্ছু করছি না রে পুত, বাদ কিচ্ছু করছি না। আমি তো কাজী অফিসো গিয়া নিয়মতান্ত্রিক উকিল বাপ দিছি, সাক্ষী দিছি, দিয়া তোমার আমরারে জিকাইতা আছলা না নি, মাইজি কার? মাইজি তো আমরার না নি। আমরারে জিকাইতা আছলা, আমরার পরামর্শ নিতা আছলা। আপনে না কইয়া না, ইয়াং ফুয়া ফুরিন্তর লাখান আপনে গিয়া বাগাই নিয়া বিয়া করছইন, কিতা লাগাইলা? আমার মাইজি তো বুঝছে না বালা বুঝছি। ওগো, কিতা কইতাম তুমি কও চাইন, হি? আমার মাথায় কাম করের না। আমি আর কিতা কইতাম? আমার কওয়ার মতো বলার মতো কুনু ভাষা নাই। এমন একটা কাম করছে, মান সম্মান ইজ্জত কিচ্ছু রইল না। আমি কিতা করতাম? আমি গিয়া কিতা করতাম? ওই, তান দাদা আপনি বল। ওবা, কোনা ভাই। জি। এই যে ফুয়াটা যে নি, দুনস লইছে। পুরাটা দুনস। ওবা, গাইল দেও নি। গাইল দেও নি। তোর আরো মারতাম মনে করে। গাইল দেও নি। মারতে মারতে আমি হেরান। তারে আমি মারতে মারতে হেরান, এখন লাস্ট পর্যন্ত কিন্তু ইচ্ছা নয়। শরম করে কিলা কইতাম। আমার ফুরিয়ে মারছে। আমার ভাতিজারে আপনার ফুরিয়ে মারতো কেনে বাবা? এই ও, প্রেম পাইয়া পড়ে না, বুড়ার বুড়া, প্রেম পাইয়া পড়ে না। ওবা, তার বউ মরছে কতদিন আগে? 7 বছর আগে বউ মরছে। আর 3 বছর যাইতে না, শাশু করতে না, তুমি নিকা করিবা লাইন না। 3 বছর। তাই বিয়া করছে নি, জিকাও চাই। মানে, তার ঘরো রান্দের মানুষ আছে, শায়লা আছে, শায়লা রান্দে দে। শায়লারে তো আমি আনি দিমু, তো কিতা করলা রে তাই? মাততে দে। ওরা। মাততে দে। আপনি মাতুক, আপনি তো হউর আমার। কিতার লাগি আমার ফুড়িয়ে মারছে? আমার ফুড়িয়ে তো মারলো ভাই তোমার লাগি। আমি কিতা করলাম? তুমি যে বুড়া বয়সো যে বুড়া ডক্টর, লাল শাড়ি, নীল শাড়ি, আরে বাপ রে। শেরওয়ানি, পায়জামা, পাঞ্জাবি, তোমারে এখনো খাড়া করতে অইলে করে দি দিকে একটা দোয়া লাগে। আর তুমি এই বয়সো বিয়া করার দরকার? দিছি একটা, দিছি কইয়া দিছি, তেরা করে দিছিলাম কোমর। তুমি দিছো মা কইয়া, দেও ওখানে হারামজাদা। তোমার চাচা নাই? ওগো, কখন ভাবি, খুশি নি? তোমার মার, ও, আইলা রে নয়া দামান, গাটুয়ার গাটুয়ার নাচে। ছি, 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 ছি। আবো আশ্রয় নেহি, কত বড় কাম করি, তোমার শরম করে না নি, মাইজি? আরে ও ফুত, বিয়ার দিন আসতা না তে খান্তা। আচ্ছা, শোনা ভাই, ইতা বাদ দেও বা, সকলতা বাদ দেও। যেখান অইবার তো অইছে। কিতা, মানে, সহি সালামত সকলতা করছো নি ঠিকঠাক মতো? না, ই ঠিক আছে রে ভাই, একবারে ফাঁকা ফক্ত, একেবারে লাইনে করছি। খাই কাবিন ঠিক মতো দিছো নি, কাজি উজি আসলো নি না কিতা? সাক্ষী উকি, কাজি, উকিল বাপ সব আছে। আচ্ছা, তো ঠিক আছে, যাও। তুমি রে বা, ভাই রে বা, কিতা একটা বিয়াখলামি করলায় ও বয়সো, কও চাই। তোমারেও আমি কিতা কইতাম, মুরব্বি মানুষ, আমরার বড় তুমি, হ্যাঁ? ভাতিজা শিয়ান শক্তি। নিয়ম আসলো তুমি ভাতিজারে আগে বিয়া শাদি দিতায়, হ্যাঁ? দিয়া ভাতিজার লগে একটু ফায় পরামর্শ করিয়া, ভাতিজার বউ সহকারে মাতিয়া কইন্যা গুয়া। কার লগে ফায় পরামর্শ করতে? ভাতিজার লগে। ও ফান্ডার বাচ্চার লগে নি, হ্যাঁ? এ একটা মানুষ নি, তার লগে পরামর্শ করাত গিয়ালেও তার অস্ত্র একটা চলে। ই তো ইটা তো তার বুনিয়াদি অভ্যাস, ইটা তো জানো। এর লাগি চাচা, চাচি ইতা মানতো না নি, বাবার সাইড ফসাই লাইছে। আমি এখন ই বিচার কার গেছে দিতাম? অখন ফুয়ারে দেখিয়াও না বিয়া খান করাও। না, হিখান ঠিক আছে, যেহেতু আমি ঘর গাইট লই লিছি, এখন ভাতিজা ফুয়ারে ঘর গাইট লই আইবো। যেটা করবার তো করি লিছইন, অখন ভাতিজা ওগুর বিয়া লাগাউকা, তাইলে আপনার খান ডাকতো পারে। অয়, অয়, ঘটনা তো ঘটাইও লাইছইন, যেটা করার জলদি করউক্কা। না, হিখান তো ঠিক আছে, হিবাজি তো একবার রেডি করিয়া রাখি লিছি। কিতা বা ছোট মিয়া, দিন তারিখ কিতা ফালাই দিতায় নি না কিতা, একটা মাত মাতো রে বা। অখন তোমার ঘুম ভাঙছে, অখন তুমি ঘুম তনে উঠছো না, তুমি অতদিন স্বপ্নো আছলা, অতদিন ধরি ধরি ফুয়ায় যে খেটখেটি করে ভাতিজা। আমি করতাম না। এ বেটা, ওটা, ওটা, ওটা। ওই দেখছো নি? যাইস না, তে যে সাথে আমার রাগ করস। কতদিন ধরি ধরি হে খেটখেটি করে আমার বাড়ি। না রে বা, করতাম না। ও ভাই, আইতেছে। কিতার লাগি যাস? ও মাথায় খাল লাগে। একটু দাম বাড়াইলাম বা। বাপ রে বাপ। বাপের না সুঙ্গে। তুমি যে অতদিন লড়া দিলায় না, কেনে লড়া দিলায় না, তারে ই মাইর দুই খাওয়াইতে। না। আমি কতদিন মারছি ফুয়াটা। ও ছোট মিয়া, অতদিন তো আমি আছলাম ও লাইন ক্লিয়ার করাত। যেহেতু ই লাইনর যানজট ছুটি গেছে, অখন অসুবিধা নাই। একটা ডেট ফালাই দে রে বা ছোট মিয়া ভাই। জি অয় চাচা, একটা ডেট করি লউকা। ইখানো আমরারও মান সম্মান জড়িত। যত তাড়াতাড়ি একটা ডেট করবা, অত ভালা অইবো। অখন রে বা, ইমন বেটা, তুমি কইয়া তো রে বা বেড়া লাগাই দিলায় রে বা, তুমার কথা কুনুদিন উল্টাইছি? আর হাছা কথা যে না, কন্যা ভাইর উপরে তো আমার খুব রাগ আছে। ও তুমি তো কইয়া বেড়া লাগাইছো। আর তেরা মিয়ারে কিন্তু আমার অপছন্দ না। এ ফুয়া সহজ সরল থাকতো পারে। কতদিন মারছি। ইতা ফুছিলায় ফুছিয়া ও আমার বাড়ির সামনে যায়, বুঝছো? জি, জি। যদিও সহজ সরল অয়, ফুয়া কিন্তু ভালা, আমার পছন্দ। তখন ইলা যখন তুমরা জোর কররায়, আগামী শুক্রবারও ডেট থাকি যাই। জি, শুক্রবারে ভালা অইবো। না, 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 কেনে, কেনে, শুক্রবার কেনে? আরে লম্বা কথা নি। আরে লম্বা কথা। না রে পুত, আমি সেরা একটু আগুয়াইতাম, আগামী কাইল থাকুক। তে খুশি অইছি। আগামী কালকে একবারে খান্দাত অই যাবে আর কি। না, খান্দাত অইলে একটা লাভ অইবো। ওই জন্য যেটা আনছি আকিল, ও শেরওয়ানি। আচ্ছা। ওটা দেখি কাবার দিলাম, খরচটা দেখি একটু বাঁচলাম আকিল, আর কিচ্ছু না। এ, কাম পাইরাম না, কাম পাইরাম না আমি। ভাই ওগু বিনতাম নাই নি। এ? না রে পুত, এরে 2 টাকা দিন বাঁচে, তুমার আমার বাঁচবো না নি। ওই, লাগাইয়া দেখি, লাগাইয়া দেখি। দেখি, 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 চাচা, ওগু অইনি। চাচার ওগু তো বেজি তো নি। মাশাআল্লাহ। খুব সুন্দর লাগে। মাশাআল্লাহ, মাশাআল্লাহ। রুমাল তো। রুমাল চাচা এখন এক কাম করো না, আজকে তো এটা নিলাম না রে বা।